আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। খেলা কি? একটু মোটা, কিন্তু মানুষ আমি মোটা। আমার থেকে আক্কেল আলী আরো বেশি মোটা। ও, দামান কিন্তু আর একটা। এই আস না। এই আর একটা। তার কিন্তু বউ নাই। তার কিন্তু বউ নাই। নাটকে চমক থাকবো। চমক। যাই হোক, আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতু। যে যেখান থাকি দেখরা একটু কমেন্ট টমেন্ট জানাইও আমরারে, কে কই থাকি দেখরা। দেখা যার নি আমরারে, প্লিজ। হ্যাঁ? থাম্বনেইল তুলেছি। এটা লাইভ, লাইভ করি নি? না, লাইভ না। লাইভ করি না, আমি লাইভ, আমার সবটি লাইভ তুমি জানি দিছো, ইয়ো। ওই যে পিকনিক। দেখইন চাই কিতা অবস্থা? ও, দামান পছন্দ লাগলে দামান যে একটা ভাল লাগে, দামান্দর মেলারি। ভাই, বুড়া দেখো ভাল লাগে। বুড়া দামানটা। ও, বুড়াটাও আছে। বিধবা, বিধবা। এর চাইতে বুড়া দুই দরকার, তেও আছে, ও অনো বইয়া আছে। সাইড লাইনো বইয়া আছে। আর যদি বেশি বুড়া লাগে, আমারে ফোন জানো। কিতা অইছে? ওই যে বুড়া তুকাইরা, বুড়া তুকাইরা লাগিয়ে যাইরা। এর চেয়ে বুড়া লাগলেও আছে। বুড়া লাগলেও দামান ও আছে, ও আছে, ও আছে। আজি আমার কলঙ্ক, একমাত্র আমার কলঙ্ক, যার কারণে আমার বউ ভাগিয়া গেছে কি বিয়ার থাকি। আচ্ছা, আমরা, ইয়ো ভাই, সবাই আমরা একটু জরুরি মাত মাতিলাই। আইন। আজকে আমরার আনন্দর আর সীমা নাই, দেশো আইছইন নূর ভাই। উপস্থাপনা করিয়া দিই। যাই হোক, ঘুরে দিলে। আসসালামু আলাইকুম। দেশ এবং প্রবাসো যে যেনতনে দেখরা, সবার প্রতি রইল আন্তরিক শুভেচ্ছা ও অভিনন্দন। আইজকু আমরার একটা আনন্দর দিন। সর্বপ্রথম নাম্বার আনন্দ অইছে, দূর প্রবাস তনে আইছইন খালি নাটকর শুটিং দেখার লাগি। দেখার লাগি না, করার লাগি। আচ্ছা, আমি শেষ কররাম। তো, দূর প্রবাস তনে আইছইন আমাদের শ্রদ্ধেয় এ, তুই বেশি মাত, তোরে মাতার লাগি কইছি না, মাতমু আমি, তুই খালি উপস্থাপনা করি। ও আচ্ছা, যাই হোক, মাতবা আমরার দামান, এক নাম্বার দামান আক্কেল আলী ভাইয়ে মাতবা, আর নূর ভাই আইছইন। এক নাম্বার দামান, হকলর এক নাম্বার। নূর ভাই আইছইন প্রবাস তনে, নূর ভাইর লাগি শুভকামনা রইল। সিলেটি হুড ইউটিউব চ্যানেলর কর্ণধার, আবার এলপি মাল্টিমিডিয়া চ্যানেলর আবার মানে, সিলেটি হুড। সিলেটি হুড কইছি আমি। যাই হোক, শিবলু ভাই, আসসালামু আলাইকুম। আক্কেল আলী ভাই, কিতা অবস্থা? ওয়ালাইকুম সালাম রহমতুল্লাহি ওয়া বারাকাতু। আসসালামু আলাইকুম ওয়া রহমতুল্লাহি ওয়া বারাকাতু। ঘটনা অইলো কি, দামান কে, তুমি না বড়, আমি না বড়? আমি বড়, তুমি মেজো, আরো তাই ছোট। তার বউ ভাগিয়া গেছে কি? আর আমরা বুড়া কপালি। আচ্ছা, যাই হোক, আমরা আজকে একটা নাটক কররাম, নাটকর নাম অইলো মেহমান বাড়ি 2। মেহমান বাড়ি 1 আগে আপনারা দেখছেন, মেহমান বাড়ি 2 আপনারা পাইবা অতি শীঘ্রই। আর মেহমান বাড়ি 2 তো ওই যে আমরা ওই দেখো দামান কইন্যা, দুমাইয়া ওই দেখো দামান কইন্যা, যত দামান কইন্যা, এক গোষ্ঠী দামান কইন্যা আমরা। বুঝছেন মোটামুটি। আর আমরার নূর ভাই, নূর ভাই লন্ডন থাকি আইছইন, আসলে, খুব কম সময় লাগি, মাত্র 10-12 দিনর লাগি দেশো আইছইন, তার মাঝে আজকের দিনটা আমরারে দিরা। আমরা সব নূর ভাইর কাছে কৃতজ্ঞ। নূর ভাই আওয়ার উদ্দেশ্য অইলো আমরা লন্ডন এবং বাংলাদেশে মিলাইয়া 10 পর্বর একটা নাটক কররাম। লন্ডন এবং বাংলাদেশে মিলাইয়া দেশে চিত্রায়িত অইবো। তো আজকে আমরা বাংলাদেশো নূর ভাইর যে শুটগুন আছে, ওগুন আজকে আমরা কাটিলিমু এবং নূর ভাই আগামী শনিবার যাইবাগি লন্ডন। বাকি শুটগুন আমরা লন্ডন কাটমু, আর বাংলাদেশো যেগুন আছে আমরা গ্রুপে মিলিয়া করমু। তো আজকে আমরা নূর ভাইরে কষ্ট দেওয়ার লাগি আনিলাইছি এবং আমরার ই নাটকো আরো বিশেষায়িত আছে, বিমানর কিছু শুট আছে, বিমানো লন্ডন যাওয়া আওয়া বিমানর শুট আছে এবং আপনারা লন্ডনর শুটগুনও পাইবা। তো, ফাঁকেদি, যে জিনিসটা আমরা আজকে একটা সংবাদ দিতাম চাই, এটা খুশি সংবাদ। আর শানুর আলী চাও না, ঘটনা অইলো গিয়া আজকে বিকাল 5টায় এলপি মাল্টিমিডিয়াত আসিতেছে। আসিতেছে আমাদের বিশেষ নাটক। তিনবার বলতে আসিতেছে। আসিতেছে, আসিতেছে, আসিতেছে। আমাদের বিশেষ নাটক কি ছিলে আমার। নাটকটা, মূল গল্প অইলো আমার, রচনা পরিচালনা করতে, চিত্রনাট্য পরিচালনা করছেন আমরার এম সাইদ সমীর ভাইয়ে। আর গান, এই নাটকো দুইটা গান আছে। ও, ক্যামেরা করতো হে। সুন্দর করি কও তো, সুন্দর করি কও। হে কে, হে কে ভাই? বেলালির বাপ। বেলালির বাপ। বেলালির বাপ। অখন ঘটনা অইলো গিয়া। চিত্রগ্রাহক, যার কোনো চরিত্র নাই, এ করে চিত্রগ্রাহক। এখন ঘটনা অইলো গিয়া, আপনার এই গানর নাটকর ভিতরে দুইটা গান আছে। একটা লেখা অইলো কামরুল চৌধুরীর, লেখা এবং সুর করা অইলো কামরুল চৌধুরীর, গাইছি আমি নিজে। আর একটা অইলো লেখা ও সুর করা অইলো গিয়া সদ্য প্রয়াত মণিকিশোর স্যার, এবং এই গানটা গাইছি আমি, তান গাওয়া, এই কভার করছি আমি গানটা। আপনারা নাটকটা বিকাল 5টায় এলপি মাল্টিমিডিয়াত পাইবা। নাটকটা অইলো কি ছিলে আমার, নাটকটা অবশ্যই দেখবা, আশা করি আপনারা ভালা লাগবো। বহুদিন পরে আমি আমার মনর মতো একটা কাজ করতে পারছি, আমার নিজর তৃপ্তি আইছে কাজ করিয়া। তো আপনারা নাটকটা দেখবা, আশা করি আপনারা ভালা লাগবো। আর আমি সংক্ষেপে নূর ভাইরে কিছু কইমু যে আপনার আজকে আমরার লগে যে সময় দিরা, আপনার কিলা লাগের, আপনে তো লন্ডনর মানুষ, বাংলাদেশো আবহাওয়ায় আইয়া আইলা একটা টিমর লগে আপনার মিলিয়া কিলা লাগের, আপনার অনুভূতি প্রকাশ করবা। Thank you তো তা কওয়া লাগিয়া, বাট আসলে আমি কিতা কইতাম, আপনাইন্তর ইনো আমার খুব ভালা লাগছে। আর সকাল থাকি তো দেখরাম আপনাইন্তে বহুত মেহনত কররা, কষ্ট কররা। আর আমরা আসলে যদি সেটো আইয়া বই না, তে দেখা যায় না যে আপনারা কতগুলা মেহনত কররা আর কষ্ট কররা। আচ্ছা, নূর ভাই, যে ফেদি একটু মাতাইলে, ঝগড়াটা কেমন লাগে আমরা? না, ঝগড়া বলতে, ঝগড়া বলতে আমি কই, এটা হইলো কি, একটা সুন্দর, সুন্দর লাগে। ভাই, আপনে লন্ডনর মানুষ, আপনে সিলেটি ভাষা, মানে, আমি আসলে লন্ডন থেকে আইছি, খুব কষ্ট করে আইছি, মানে যতও আমি লন্ডনি হইলেও, ই মাটি যে একটা, ই মাটির মাঝে আমি খেলাধুলা করিয়া বড় হইছি। আমি অন্য কেউ, আচ্ছা, আপনি কত বছর বয়সে লন্ডন গেছেন? 11, 10, 11। 10, 11 বছর, ইন্না 10, 11। আমার বয়স যেটুকু আছিল, 10, 10, 11। তান বয়স যখন 10, 11, তখন তাইন লন্ডন গেছেন, কিন্তু বেচারার বাংলা উচ্চারণ হুনুক একবারে ক্লিয়ার। কিন্তু আমরা দুই দিন যাই, আমরা পানি, ওয়াটার। না, না, ভাইয়া, আসলে সিলেটে ইয়ে নাই, আমার যে আরাম লাগে না, আমি ভালা লাগে না, আমার গরম লাগে। নরম সিদ্ধ হবে। আচ্ছা, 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 বাদে, বাদে আমারে তুমি ইয়ে করে নিবা। না, না, আমি কইলে একটু বেয়াদবি মাফ করবা। কি ছিল এই নাটক? আমি কিতা আছলাম? তুমি ভিলেন। আমি ও তাইন একটু আগে যে কথাটা কইছিল, লন্ডন ফিরত। আমি 3 দিন লন্ডনে গিয়া বাসাটা দিছি। এর থাকি বড় কিছু হইতে পারে। আমি ওটাও কইমু আপনারে যে আমরা আসলে নাটক দেখি, আর নাটকও যে যত সময় হোক, আধা ঘন্টা হোক আর 45 মিনিট হোক, আমরা খালি দেখিলাইবা। আমরা তো বুঝি না যে নাটকর পিছনে কতটুকু পরিশ্রম হকলে করইন। খালি এরা দি নায়, বহুত নাটক করইন, সিলেটি নাটক সবেও করইন, বা তারা বহুত পরিশ্রম করিয়া নাটক করইন। আমি আমার সবর অডিয়েন্সরে কইমু যে তারা নাটকগুলা দেখবা, শেয়ার করবা বেশি বেশি করি, যে তারা যে কষ্ট করের, পরিশ্রম করের, এর ফল যেন তারা পায়। ওটা দিয়েও আমি শেষ করমু। Thank you. আর সকল নাটক, আমরা পলাশ ভাইর উদ্দেশ্যে কিছু কউক্কা। পলাশ ভাইর উদ্দেশ্যে আমি আর কিতা কইতাম, তাইন তো না কইয়াও, আনা কইয়াও হকল তাইন তো যা বললা, তাইন হকল, হকল গুড়র মূল অইলা তাইন। তানর কারণেও আজকে আমি আজকে ইনো আওয়া। আর না হইলে তো আর ওই, তাইন সবটা গুড়। আচ্ছা, যাই হোক, পলাশ ভাই যদি লাইভটা দেখইন আমরার, আপনারে স্পেশাল thanks আমরার পক্ষ থাকি ও কারণে। আপনার সদিচ্ছা থাকার কারণে, আপনার সুন্দর একটা মন মানসিকতা থাকার কারণে আমরা এত সব একলগে হইতে পারছি বা বড় বড় নাটকগুলা করতে পারলাম। আপনারে আমরার পক্ষ থাকি, আমরা গ্রুপর পক্ষ থাকি ধন্যবাদ জানাই। আপনারেও আমন্ত্রণ জানাই, মোলা নূর ভাই লাখান আখতা আইয়া আমরার লাইনো খাড়াই দিবা আর কি। আখতা আইবা, ওনে এক সপ্তাহ লাগি আইবা। ইতা লাইনো যদি আমি খাড়াইতে পারি, আমার গরু ভাত পাইতাম না। ঠিক আছে। ও, নাই, ক্যারেক্টার ভাই, কোনটা বলে কই, লন্ডন তো আইছইন, বাংতে কিছু লইয়া আইছইন নি, মানে যদি আতলা বাতাও, তে পকেট হাত দে। আমি না, সিরিয়ালো যে বাদে খাড়াইছইন না, কেন নগর? সিরিয়াল আমিও খাড়া, তুমি দেও, আমি দি আমরা। ইন্না লিল্লাহ ভাই। হাত দিলাও দরিয়া যেছা ভাই। বিধবা জামাই। আচ্ছা, যাও। যাই হোক, thank you. আজকে অনেক বেশি, অনেকগুলা কাজ। আমরা যে নাটকটা করলাম আজকে, আমরা ধারাবাহিকর 10 পর্ব ধারাবাহিকর আজকে তাই শুরু করছি ইনশাল্লাহ। আপনারা হয়তো 2-3 সপ্তাহের ভিতরে আমরা পর্বগুলা শুরু হয়ে যাব। এবং মেহমান বাড়ি, মেহমান বাড়ি নাটকর আজকে যে আমরা যে কস্টিউম দিরা, এটা মেহমান বাড়ি, মেহমান বাড়ি আপনারা 2 লাগি রেডি থাকুক্কা ইনশাল্লাহ, ওয়ান বিডিত পাইবা খুব শীঘ্রই। এবং আজকে যে নাটকটার, আজ শনিবার 30 নভেম্বর বিকাল 5টায় LP multimedia YouTube চ্যানেলে নাটকটা হইল কি ছিলে আমার। আমার। নাটকটা আমি। কি ছিলে আমার। নাটকটা অবশ্যই দেখবা। আশা করি, আমি আশা করি আপনারা, আমি কথা দিতে পারলাম, আশা করি নাটকটা আপনারা ভালা লাগবো। 1 ঘন্টা 2 মিনিটর নাটক। খুব সুন্দর নাটক। আপনারা যদি মন মতো, মানে, একটু মন স্থির করিয়া বইয়া দেখইন, আমি বিশ্বাস নাটকো চকুর পানি আইবো যে স্যার। ভাই, পয়লা অন্তরাটা একটু দিবানি? কোনটা? কি ছিলে আমার? না, ইগু তো গাইলিছি অনো। এখন অন্য গাওয়াইতাই নি। এই এক অন্তরা, জাস্ট পয়লা অন্তরাটা। অসাধারণ নাটক। চকুর পানি কইছো তো কইয়া দিলাও, টিস্যু উস্যু লইয়া বইবা। ও, টিস্যু লইয়া বইবা। টিস্যু লইয়া বইবা, কারণ চকুর পানি আইবো, এগুলো 100% এগু, একটা গভীর একটা প্রেমর একটা কাহিনী। এটা আসলে আমার নিজেরও, যখন আমি শুট করছি, আমার নিজেরও চকুদি পানি আইছে। হাছা কথা, আমি তো নাটকর যতগুলো, যত জায়গাত কান্দিছি, কোনো জায়গাত গ্লিসারিন ইউজ করা লাগছে না, অটো কান্দাইছে। অটো কান্দাইছে। যাই হোক, শেষ পর্যন্ত আমরা নাটকটা করতে পারছি, আপনারা নাটকটা দেখবা। আর ও ভাই, আউক্কা তুরা, ওই যে দেখরা তারারে, এরা কিন্তু অবুলা প্রাণী, নারী মানুষ। অবলা প্রাণী। অবুলা। অবলা বা, অবুলা প্রাণী, নারী মানুষ। ওই যে, কার একটা, কোন সিলেটের এক মরমীর কথা আছে, ওই যে, সব দোষ কিন্তু তারা করে, কিন্তু দিন শেষে তারা কুনু দোষী নায়। আল্লায় তারারে বালা রাখউক, আল্লায় তারার মতো যারা অতীতেও আমরার মাঝ থাকি গেছে, এরারেও বালা রাখউক, টাটা পড়উক, খালি তারা মন মানসিকতা না, বালা রাখউক আল্লায়, মন মানসিকতা তোমরা টাটা পড়ো, তোমরা তারা মন মানসিকতা, তারা ও খাইবো ন ভাই, খাইয়া পরো, আমরা অন্তে গিয়া হরিও বদনাম করবো, তারা অইলো ও জাতি, আল্লায় তারারে অন থাকি ফিরিয়া আনুক, হেদায়ত করউক। ভাই বড় ধন, ইতো কই তিনটা নারীর কারণে আমার বউ গেছে। ওকে, ভালা থাকবা সব, আসসালামু আলাইকুম। ফুরু, তুমি কুনতা বলে ফেলো। কিতা কইতাম, কওয়ার তো কুনতা নাই, ঘটনা অইছে। আমরার মুশাররফ করিম স্যারর এক নাটকো দেখছিলাম, তান মায়ে কইন, "পুতাইন রে, আমি কিন্তু তোর বাপের ভাত খাইতাম না।" কয়, "আম্মা, ভাত না খাইলে বিরিয়ানি খাইবাইন, সমস্যা কি?" তো অউ তো অইছে এরা। তো যাই হোক, ভালা থাকবা, সুস্থ থাকবা, আর বিশেষ করি আমাদের সিলেটি নাটকপাড়া ইউটিউব চ্যানেল, সিলেটি হুট এবং LP multimedia YouTube চ্যানেলর লগে থাকবা, আর বিকাল 5টার সময় পাশে থাকবা। ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। ধরো। এলা আমার কাছে ধরে দিয়া ধরে কি? যা, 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 মাত, মাত। কিতা মাততাম? ডায়লগ ভুলি গেছি। মাত, মাত, ডায়লগ তুই ডায়লগ কেন নাই কেন? কেন লাইভ করে? তুই ডায়লগ ভুলি গেছি কিন্তু। এই করো, লাইভের ভিতরে। বুঝছো নি? তাই লাগে এক নম্বরে শয়তানি। ইলা মারিলা। অসুস্থ। ইলা আমার মরি শরীরে যা, কিচ্ছু তাও নাই, মারিও না, এভরিওয়ান। লাস্ট পাঁচটা কাটমু, মারতো না এখন। আনা মারতো লাইভ দেখো। লাইভ দেখতাম। একবার ও মাথাত, একবার ও মাথাত। যাই হোক, ভালা থাকবা, সুস্থ থাকবা, আর বিকাল 5টা লাগি রেডি থাকবা। আল্লাহ হাফিজ, আসসালাম।